여성분들 중에 자고 일어나면 이유 없이 너무 피곤하고 우울한 기분까지 든다고요? 이게 사실은 수면무호흡증 때문일 수도 있어요. 안녕하세요. 잘 재워줄게. 잠 못 드는 이들을 위한 수면 길라잡이 닥터 지지 조영훈 원장입니다. 코골이와 수면무호흡증, 아저씨나 혹은 남성분들만의 전유물이라 생각하시나요? 절대 아닙니다. 의외로 많은 여성분들이 코골이 수면무호흡증으로 고생하고 있는데 그게 수면무호흡증인 줄 모르고 있는 경우가 있습니다. 그래서 오늘은 편견으로 인해서 놓치기 쉬운 여성 수면무호흡증에 대해 자세히 알아보는 시간을 갖도록 하겠습니다. 먼저 여성 수면무호흡증, 남성과 어떻게 다른지부터 말씀드리도록 하겠습니다. 남성 수면무호흡증 환자들은 주로 심한 코골이, 수면 중에 호흡이 멈추는 것을 타인이 목격하는 경우, 그리고 밤에 소변을 자주 보러 일어나거나 낮에 졸음이 쏟아지는 증상을 들어 수면무호흡증을 의심합니다. 비교적 수면무호흡증을 진단하기에 증상이 명확한 편이죠. 그런데 여성은 이와 좀 다른 양상을 보이는데요. 여성 수면무호흡증 환자들은 코골이나 무호흡보다는 만성 피로, 불면증, 악몽, 우울증, 불안장애, 그리고 위산역류와 같은 비특이적 증상을 호소하는 경우들이 있습니다. 사실 이런 증상들은 빈혈이나 심혈관 질환, 갑상선 기능 저하, 당뇨병 또는 우울증, 갱년기 증상, 과로, 단순 불면증 등 다른 질환으로 오인되기 쉬워서 간혹 의사들조차 진단을 놓치는 게 사실입니다. 또한 여성 수면무호흡증 환자들은 남성들과 다른 동반질환 패턴도 보입니다. 여성 수면무호흡증 환자는 수면무호흡증이 없는 여성에 비해서 심혈관 질환, 고지혈증, 당뇨병, 위산역류 발생률이 높고, 특히 남성 수면무호흡증 환자와 비교했을 때 위산역류, 우울증, 불안장애, 천식 발생률이 유의미하게 더 높다는 연구 결과가 있습니다. 문제는 이런 동반 질환들의 증상이 수면무호흡증이라는 증상을 완전히 가려버릴 수 있다는 점입니다. 예를 들어서 비만은 수면무호흡증과 강한 연관이 있을 수 있지만 비만 그 자체로도 불안이나 우울, 졸음을 유발하기 때문에 수면무호흡증을 진단하기 더욱 어려워집니다. 이처럼 비전형적인 증상과 동반 질환으로 인한 증상 마스킹 때문에 여성의 수면무호흡 진단은 너무나 쉽게 간과된다는 문제점이 있습니다. 그러면 왜 여성은 남성과 다른 수면무호흡증 증상을 보일까요? 이는 남성과 여성의 생물학적 차이 때문입니다. 특히 폐경전 여성의 경우는 여성 호르몬의 보호 효과로 상기도가 남성보다 덜 좁아지고 수면 중에도 더 안정적으로 기도가 유지된다는 경향이 있습니다. 또한 개인차는 있을 수 있지만 여성은 남성에 비해서 혀와 연 구개가 작고 기도가 짧으며 기도 주변에 연 조직이 적기 때문에 폐경 전에는 무호흡의 발생 빈도도 낮고 코골이도 덜 하는 경향이 있고요. 하지만 문제는 폐경이 진행되면서부터 시작됩니다. 여성이 폐경기에 접어들면 여성 호르몬의 감소와 체지방 분포의 변화로 인해서 이런 보호 효과가 사라지면서 수면무호흡증 발생률이 급격하게 증가합니다. 실제로 50세를 기점으로 그 이전에는 남성, 여성보다 수면무호흡증이 약 2배 더 많이 진단되지만 폐경 이후에는 여성의 수면무호흡증 발생률은 남성과 거의 비슷해진다는 연구 결과도 있습니다. 그리고 폐경 후에 여성들은 남성과 유사한 증상을 보이기 시작하는데 이미 오랜 기간 좀 진단을 못 받은 상태라서 합병증 같은 것들이 더욱더 심각해지는 경우들도 있습니다. 그러면 여성분들은 어떻게 해야지 수면무호흡증을 제대로 진단받을 수 있을까요? 우선 증상을 정확하게 인지하는 것이 중요합니다. 코골이에 대해서 모르더라도 이유 없이 만성 피로가 있거나 아침에 일어나도 개운하지 않은 느낌, 혹은 밤에 자주 깨는 증상이 있거나 원인 모를 우울감이나 불안감, 집중력 저하나 기억력 감퇴, 혹은 야간에 위산역류나 가슴 쓰림, 이런 증상들이 여러 가지가 지속된다면 수면무호흡증을 의심해 봐야 합니다. 다음으로 수면 전문의와 상담할 때 본인의 증상을 구체적으로 설명하는 것이 중요합니다. 그냥 피곤해요가 아니라 아침에 일어나면 머리가 아프고 낮 동안에 계속 피곤하고 우울하기도 하고 집중이 안 됩니다 라고 구체적으로 말씀해 주시면 수면 전문의가 수면무호흡증을 더욱 쉽게 의심할 수 있습니다. 아울러 또한 수면 다운 검사 이후에 수면무호흡 지수 AHA 수치만으로 판단하지 않고 증상의 심각도, 동반 질환 여부, 산소 포화도 패턴, 수면 중 각성 빈도 등을 종합적으로 평가해 달라고 요청하시면 더욱더 정확한 결과를 얻을 수 있습니다. 여성들의 경우는 수면무호흡 지수, 즉 AHA가 낮아도 이런 증상들이 심할 수 있고 치료가 필요한 경우도 있을 수 있기 때문입니다. 여성 수면무호흡증 환자에서도 양압기 치료가 표준 치료법이지만 여성은 양압기 적응에 있어서 남성과 다른 어려움이 있을 수 있습니다. 여성은 일반적으로 마스크 착용감에 대해서 남성들보다 더 민감한 경향들이 있습니다.
따라서 여성 환자들에서는 더 세심한 마스크 피팅과 압력 조정이 필요하며 초기 적응 기간 동안에 더 적극적인 상담이 필요할 수 있습니다. 특히 일부 양압기 기계는 여성형 기계가 따로 있으니 양압기를 렌탈하면서 현재 사용 중인데 사용 중에 불편감이 있다면 수면 클리닉에 관련 내용을 문의해보세요. 또한 체중 관리, 수면 자세 교정, 음주와 흡연 제한 등의 생활 습관 개선도 치료 효과를 높이는 데 중요하며 특히 폐경기 여성의 경우 호르몬 치료가 일부 도움이 될 수 있는 경우들도 있으니 이 역시 담당 전문의와 상의하는 것이 좋다고 하겠습니다. 오늘은 남성과는 확연한 차이를 보이게 자칫 진단을 간과할 수 있는 여성 수면 무호흡증의 특징을 알아보고 이를 정확히 진단하고 효과적으로 치료하는 방법에 대해 알아보았는데 어떠셨나요? 여성 역시 수면 무호흡 증상을 방치하고 치료 시기를 놓치면 고혈압, 심근경색, 뇌졸중, 당뇨병, 우울증 등 심각한 합병증으로 이루어질 수 있으니 좀 더 주의를 기울여서 수면 무호흡증 진단과 치료를 하실 것을 조언드리면서 오늘 영상은 여기서 마무리하겠습니다. 잘 자요. 구독, 좋아요, 알림 설정은 숙면을 선물합니다.